เป็นทีมงานที่ส่งเสบียงให้เรานะครับ ต้องแบกต้องหามขึ้นมานะครับ แล้วดูสภาพแต่ละคนนะครับ ทุกคนคือแบบ หัวใจ ผมกราบหัวใจเขาเลยนะครับ พี่น้องฝั่ง สปป ลาวนะครับ หลายคนถามว่ากู้ภัยไทยอดทนอยู่สู้ซนได้จั่งใด คลิปนี้มีคำตอบ เพราะว่ามีกองหนุน กองลำเลียง ผู้อยู่เบื้องหลัง ผู้ซัพพอร์ตที่สำคัญ มันจึงเฮ็ดให้กู้ภัยสามารถเฮ็ดเวียกได้เต็มประสิทธิภาพ คลิปนี้จะพาทุกคนไปเบิ่งกองลำเลียง หรือว่ากองสนับสนุน ซึ่งเป็นชาวบ้านตาดำๆ สองหมู่บ้านที่อยู่บริเวณเกิดเหตุ สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ ก่อนจะพักผ่อน ก่อนจะหลับจะนอน ท่านผู้ชมขอเอาอีกจักคลิปสองคลิปก็แล้วกัน หว่างกี้นี้คลิปแล้วไปก็ถือว่าเป็นข่าวดีของ FC แฟนคลับ ของคนไทยคนลาว แล้วก็ทั้งทั่วโลกนะท่านผู้ชม ถือว่าเป็นข่าวดี มีเสียงสะท้อน มีเสียงตอบโต้กลับ อยู่ในถ้ำว่าซั่นเด้ เพราะว่าทีมงานสำรวจปากป่องได้ไปสำรวจมื้อสวยนี้ พากันไปเคาะ พากันไปแคะ พากันไปเฮ็ดอิหยังต่างๆ ได้มีเสียงสะท้อนกลับคืนมา ก็ถือว่าข่าวดี ก็ขอให้เป็นเสียงสะท้อนเกิดจากสองคนเคาะถ้ำก็แล้วกัน อย่าให้เป็นเสียงสะท้อนที่เกิดจากกู้ภัยไปเคาะ แล้วมันเสียงสะท้อนกลับมาเป็นเสียงของตนเองเนาะท่านผู้ชมเอ้ย คลิปนี้มันมีทีมงานกู้ภัยท่านหนึ่งที่อยู่ในเหตุการณ์ ที่อยู่ในหน้าถ้ำนั่นแหละ เพิ่นกะมื้อเช้านี้เพิ่นก็ได้ถ่ายเก็บภาพบรรยากาศ ตอนกำลังซักเครื่องซักของ ถ่ายหลายซากหลายมุม อยู่บริเวณทางเข้าทางออกปากถ้ำบ่อนใด บ่อนซักเครื่องอยู่บ่อนใด บ่อนกู้ภัยไทยนอนอยู่บ่อนใดแด่ เป็นบ่อนใดแด่ แล้วก็ถ่ายทอดให้พวกเฮาฟังเนาะ เพิ่นชื่อว่าจั่งใด เพิ่นชื่อเล่งนี่แหละท่านผู้ชมเอ้ย แล้วแป๊บหนึ่งก็เห็นทีมงานลูกหาบ หรือว่าทีมงานกองสนับสนุน กองลำเลียง ซึ่งภาษาลาวเอิ้นว่ากองลำเลียง เป้เครื่องเป้ของมาเลยท่านผู้ชม มาเอามาส่งให้ ส่งให้ ลาวเห็นว่าลาวก็ตั้งกล้องถ่ายไป ลาวก็ได้โอ้ลมเว้าจาพูดคุยกัน ระหว่างประชาชนซึ่งมาเป็นกองหนุนเนาะ เพิ่นก็ทักทายสบายดี ทักถามกัน ได้ข่าวๆ มาว่าทีมลูกหาบ มื้อหนึ่งเที่ยวเข้าเที่ยวออกนะห้ารอบ ห้ารอบ มื้อหนึ่งห้ารอบ แต่ละรอบไปกลับนี่ 3-4 กิโล มื้อหนึ่งนี่ต่อคนหนึ่งนี่ 20 กว่ากิโล ป๊า ย่าง 20 กว่ากิโลก็ลอยตุยติทุกคนเอ้ย เฮาว่าทีมงานกู้ภัยอยู่ในถ้ำหนักหนาสาหัสแล้ว เมื่อยแล้ว เจอทีมงานลูกหาบ เจอกองสนับสนุน กองลำเลียงเสบียงอาหาร หนักคือกันท่านผู้ชม หนักคือกัน ข้อยว่าแล้วเป็นหยังกู้ภัยไทยลาวและต่างประเทศจึงสามารถอยู่ได้ดน อาจจะอยู่เป็นเดือนก็ได้ คันว่ามีกองสนับสนุน สนับสนุนเติมเสบียงอาหารบ่ขาดสายแบบนี้ คือขาดอีหยัง บ่พออีหยัง เพียงแต่บอกไป ทีมงานเหล่านี้ก็จะกลับไปแล้วก็ไปรายงานให้ศูนย์บัญชาการ อยู่ทางลุ่มตีนภู พนักงานอยู่กองบัญชาการเหล่านั้น ศูนย์บัญชาการเหล่านั้นก็สิจัดเกียมมา รอบต่อมาเห็นเขาเจ้าเอาเครื่องเอาของมาให้แล้ว มันเกิดความว่องไว อยากได้อันใดก็ได้ เพราะฉะนั้นทีมงานกู้ภัยนี่บ่ได้อดบ่ได้อยาก ได้ยินข่าวว่าถึงขั้นว่าชาวบ้านสองหมู่บ้านนี่นะ พากันโฮมเงินกัน ล้มงัวตัวหนึ่ง เอาเนื้องัวสดๆ มาส่งให้อยู่ที่ปากถ้ำเลย โอ้โห อาจจะได้กินซอยจุ๊กันแน่นอนมื้อนี้ท่านผู้ชม รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย เป็นทีมงานที่ส่งเสบียงให้เรานะครับ ต้องแบกต้องหามขึ้นมานะครับ แล้วดูสภาพแต่ละคนนะครับ ทุกคนคือแบบ หัวใจ ผมกราบหัวใจเขาเลยนะครับ พี่น้องฝั่ง สปป ลาวนะครับ คุณคิดดูว่าน้ำแพ็ค น้ำแพ็คอะครับ โอ้ เอามานี่เลย ไอ้ตัวที่ซีลน่ะ ที่เราไว้ซีลของลงไปในถ้ำอะ อันนี้เขาเรียกลูกหาบ ใช่ อันนี้ขายลูกหาบนะ อันนี้คือนามเรียกขานคือลูกหาบนะครับ เช้าทุกคน นะครับ อันนี้คือลูกหาบนะครับ อันนี้คือทีมงานลูกหาบนะครับ กราบหัวใจเลยครับ กราบหัวใจพวกพี่ๆเขาเลยนะครับ คือทีมเราถ้าขาดเหลืออะไรขอแค่บอกเขาครับ ไอ้ที่มาที่ว่าคนของขึ้นเคยอยู่นี่เป็นไทบ้านนั่นอยู่นี่วะครับ บ้านหยังครับ ชื่อบ้าน บ้านพันชัยวะ บ้านพาได้ บ้านพันชัยได้ บ้านน้ำท่า สองบ้าน บ้านที่ติดกันนะ ครับ ที่ได้ลงข่าวให้นำนะ อันนี้เนาะ บ่ได้สบายสมุนตายเลย ทีมแม่ครัวนี่ก็อยู่บ้านพันไซเนาะ อ๋อ มาจากล่องแจ้งใช่ไหมครับ อ๋อ เป็นทีมมาจากในเมืองใช่ไหมครับ บ้านน้ำผาเนาะ ครับ น้ำผา ถ้าแปลเป็นไทยก็คือน้ำผา แล้วก็บ้านพันไซ โอ้ แม่น คือแบบมาทั้งหมู่บ้านเนาะที่มาช่วยกันเนาะ โอ้ ขอบใจซุมอ้าย กราบหัวใจเลย อ๋อ โดย แข็งแรงกันทุกคนเนาะ อย่างที่ว่าเนาะ ขนาดผมเป็นกู้ภัยแท้ๆ ขึ้นมาปุ๊บแล้วผมพักเลยมื้อหนึ่ง มื้อหนึ่งห้าเที่ยว ห้าเที่ยว โอ้ โอ้ ห้าเที่ยวเลยว่ะพี่ อ๋อ ไปกลับ 10 รอบอะเนี่ย ห้าเที่ยวก็ไปกลับ 10 รอบ 10 กิโลดอย ไปกลับ 10 รอบมันไม่ใช่ดิเก่ง มาก็ 1 กิโล กลับก็ 2 มันกว่า 1 กิโลอยู่ดิ 20 กว่า เออ โอ้โห พี่เขาเดินวันหนึ่ง 20 กว่านะครับ เขาไม่ให้ผมย่างเลยมาหาเที่ยว กลัวให้ผมว่าตายอยู่ทั้งวัน พอแบบซี่เลย เนี่ยก็เป็นลงทางเป็นนี่แหละ ย่างขึ้นแบบ บ่แม่นบักอ้าย อันผู้อ้ายนั่นเพิ่นบอกว่าให้ล้มงัวหั่นแม่นบ่ แม่นบ่ เอาสิล้มไม่ไหวยังบ่แล้ว ล้มแล้วนี่ เขาเจ้าเอาวัว เนื้อวัวสดมาให้ใช่ไหม งัวสดแม่นบ่ นั่น เห็นอ้ายเพิ่นเว้านั่นน่ะ พาล้มเนี่ย ก็ล้มกันกับอ้ายแล้วว่า เดี๋ยวอ้ายสิต้อนไทบ้านล้มงัว แล้วก็เอาซี้นงัวขึ้นมาให้ คือล้ม โอ้ ล้มมากินอยู่ว่าล้มแก้บนนี่ แก้เฮานี่แหละ แก้หิว โอ้ อันนี้ก็ลูกหาบอันนี้ เห็นบ่ FC แฟนคลับทุกๆท่าน อันนี้คือเกิดการร่วมไม้ร่วมมือ หลายครั้งหลายคราว หลายคนก็คงจะฮู้แล้วแหละว่า ความสำเร็จนี่นะ เฮาเฮ็ดผู้เดียวบ่ได้ดอก มันต้องมีองค์ประกอบหลายอย่าง มีหลายสิ่งหลายอย่าง ซึ่งมื้อที่ผ่านมาตั้งแต่เกิดเหตุจนฮอดปัจจุบันนี้ หลายคนก็เลยเบิ่งข้ามมองข้ามในกองสนับสนุน กองลำเลียงเสบียงอาหาร หลายคนเบิ่งข้าม รวมไปถึงแม่คอกแม่ครัว ท่านผู้ชม ทั้งสองหมู่บ้านสลับสับเปลี่ยนกันมาช่วยเหลือ มีบางคนก็มาประจำตั้งแต่มื้อทำอิดเลย บ่ไปไสเลยท่านผู้ชม ขนาดบางคนเป็นครูเป็นอาจารย์ ปะการสอนมาโลดนะ แต่งตั้งกันมาประจำอยู่เลย บ่จำเป็นต้องไปสอนก็ได้ ให้ครูคนอื่นไปสอนให้ เขาเฮ็ดถึงขนาดนี้พุ้นใด๋เนาะ เฮ็ดถึงขนาดนี้ แม้กระทั่งคนไทย คนต่างชาติ ฝรั่งมังค่า ลัดฟ้ามาคนละประเทศ เขายังเสียสละเวลามา แล้วภาษาอีหยัง คนพื้นที่ คนอยู่ในหมู่บ้านหั่น และเป็นคนบ้านตนเองติดถ้ำ เป็นหยังจะบ่พากันเฮ็ด บ่พากันช่วยเหลือ คิดเห็นสภาพแนวนี้ จึงพากันแต่งตั้งกันมา มื้อหนึ่งนี่ประมาณ 10 กว่าคน กองลำเลียงน่ะ เนาะ มื้อหนึ่ง ผู้หนึ่งนี่แหละแม่นห้ารอบต่อมื้อหนึ่ง ระยะ 20 กว่ากิโล ซ้ำบ่หนำได้ยินข่าวว่าล้มงัวมื้อเช้านี่ ซอยจุมื้อแลงนี่ต้องมาแน่นอน ท่านผู้ชมเอ้ย เอ้า ก็ขอให้มีความสามัคคีกันแบบนี้ตลอดไป กองหนุน กองลำเลียง ผู้สนับสนุนก็อย่าขาดตกบกพร่อง คันว่ารู้สึกอิดเมื่อยขาดตกบกพร่อง พากันหายไปหายไป ทีมงานกู้ภัยก็บ่สามารถจะยืนหยัดอยู่ได้ บ่มีข้าวปลาอาหาร บ่มีของอยู่ของกินของนอนมาซัพพอร์ต คันถ้ามีทุกอย่างครบ หนักหนาสาหัสส่ำใด กู้ภัยก็สู้ได้ 100 เปอร์เซ็นต์ ข้อยขอฟันธงแบบซั้นนะ หวังว่ามื้ออื่นเฮาจะได้ยินข่าวดีกว่านี้ อาจจะได้พบสองคนนั้น ตอนนี้ก็ถือว่ายังบ่ทันฟันธง แต่ว่าได้ยินข่าวๆมาว่าได้ยินเสียงเคาะซื่อๆดอก ฝากทุกคนกดไลค์กดแชร์อีกคลิปหนึ่งก็แล้วกัน พ้อกันใหม่ในคลิปหน้า สบายดี